자, 오늘은 서울시 노원구 상계동 참나무로 구운 삼겹살이 배달이 돼 테이크아웃 배달 전문점 새롭게 오프닝하게 된 소식을 여러분들한테 전해드릴 수가 있게 되었습니다. 요렇게 해서 옆에도 보시게 되면은 한쌈의 힘이라고 해서 전 국민이 기운낼 수 있게 이제 어디서나 간편히 드실 수 있는 한쌈의 힘을 배달해 드립니다 해가지고 통삼겹이랄지 닭발, 꼼장어 여러가지 다양한 메뉴를 테이크아웃 배달 전문점을 새롭게 오프닝하게 됐다는 소식을 여러분들한테 전해드리게 됐습니다. 이렇게 보시게 되면 이제 한쌈의 힘이라고 되어 있습니다. 참나무로 구운 삼겹살이 이렇게 배달된다는 거. 자, 이제 프랜차이즈 이제 솔직해집시다 라고 이렇게 되는 것을 볼 수가 있겠습니다. 자, 안쪽으로 이렇게 들어오면은 이제 테이크아웃 배달 전문점 밖에 이렇게 간단한 주방 시설하고 이렇게 후드 닥트 시설이 되어 있는 걸 볼 수가 있겠습니다. 자, 여기에서는 2019년도 유니콘 시스템에서 신상으로 출시한 유니콘 참나무 장작 오븐기가 이렇게 설치가 되어 있는 것을 볼 수가 있겠습니다. 자, 유니콘 참나무 장작 오븐기 같은 경우는 이러한 실내 공간에서도 이렇게 쓸 수가 있는데 다양한 메뉴 통삼겹이랄지 그 다음에 누룽지 통닭 뭐 대창이랄지 막창이랄지 꼼장어 닭발 여러가지 메뉴를 이렇게 할 수 있는 것을 볼 수가 있겠습니다. 자, 한번 이렇게 지금 스위치 박스 쪽을 보게 되면은 유니콘 시스템이라고 되어 있고 상부에 보게 되면 이렇게 온도 센서가 이렇게 되어 있는 걸 볼 수가 있게 디지털 온도계가 되어 있고 그 다음에 온도 램프가 되어 있고 회전 스위치 요 회전 스위치를 하게 되면은 지금 5개의 텀블러가 이렇게 움직이는 걸 360도 텀블링을 하는 걸 볼 수가 있겠습니다. 요것을 끄게 되면은 요렇게 텀블링이 이렇게 멈추는 걸 볼 수가 있겠습니다. 요렇게 보게 되고 이제 할로겐 스위치가 되어 있고 자동 온도 조절 타이머 장치가 되어 있습니다. 밑에는 풍로 조절 스위치가 있어 가지고 자연스럽게 자동적으로 가스 버너로 해가지고 참나무 장작이나 비장탄이랄지 망그로브탄을 착화시키는 그러한 기능이 있다는 걸 말씀드릴 수가 있겠습니다. 2019년도 유니콘 시스템에서 신상으로 출시한 참나무 장작 오븐기 같은 경우 지금 보시다시피 5개의 대형 바스켓 바구니라고 하죠. 바구니가 이렇게 360도 텀블링 되는 걸 볼 수가 있겠습니다. 텀블링을 되면서 요렇게 이제 자기네들이 원하는 메뉴 뭐 누룽지 통닭이랄지 통삼겹이랄지 꼼장어 닭발 뭐 여러가지 메뉴를 여기에다가 이 바스켓 위에다가 올려놓게 되면은 자동으로 이렇게 돌아가기 때문에 작동이 되는 걸 볼 수가 있겠습니다. 어느 정도 작동이 되면 이렇게 타이머에서 소리가 나는 걸 볼 수가 있겠습니다. 자, 안쪽을 한번 열어서 보실까요? 자, 안쪽을 이렇게 열어서 보시게 되면은 상부에 이렇게 지금 빨갛게 히팅 코일선이 장착이 되어 있는 것을 볼 수가 있겠습니다. 2019년도 신상으로 출시한 제품부터는 이렇게 상부에 히팅 코일선이 있어 가지고 온도 조절이 자유롭다는 것이 가장 큰 특징이라고 할 수가 있겠습니다. 예전 제품은 이 히팅 코일선이 없어 가지고 문을 한번 열고 닫을 때마다 외부로 열기가 노출이 돼 가지고 상당히 좀 힘들었던 대목이 있었습니다. 그래서 그러한 컴플레인이 지속적으로 제기가 돼 가지고 2019년도 신상부터는 이렇게 상부에 히팅 코일선이 장착이 되어 있기 때문에 원하는 온도를 빠르게 올릴 수 있다는 것을 말씀드릴 수가 있겠습니다. 이렇게 해서 5개 텀블러가 이렇게 360도 회전이 되면서 원하는 메뉴랄지 통삼겹 그 다음에 누룽지 통닭 그 다음에 닭발 꼼장어 대창 막창 여러가지 메뉴를 이렇게 할 수 있다는 것을 말씀드릴 수가 있겠고 이게 상부고 하부로 내려가면 하부에는 이렇게 참나무 장작실이 있습니다. 참나무 이렇게 장작 여기에다가 이렇게 아래통에 보면 수통이 있고 밑에 물바지가 되어 있는 걸 볼 수가 있겠습니다. 그래서 참나무 장작이나 망그로브탄 비장탄을 여기다가 장착을 해서 밑에 하부에 보면은 가스버너가 장착이 되어 있습니다. 그래서 자동으로 불을 튕겨서 할 수 있다는 걸 말씀드릴 수가 있겠고 요렇게 이 서랍을 열게 되면은 이 장작이 움직입니다. 이렇게 참나무 장작통을 쉽게 앞으로 꺼내서
참나무를 넣고 닫을 수가 있다는 것을 말씀드릴 수가 있겠고, 하부에는 이렇게 물받이 통이 있습니다. 서랍으로. 자, 이렇게 해서 유니콘 참나무 장작 오븐기 같은 경우는 상부에 이렇게 텀블러실이 있고 고기를 넣는 실이 있고, 하부에 참나무 장작 이렇게 초벌실이 참나무 장작을 할 수 있는 착화실이 있습니다. 착화실. 그래서 착화실하고 이렇게 고기를 구울 수 있는 구이실이 두 개 부분이 이렇게 구분이 되어 있다는 것을 말씀드릴 수가 있겠습니다. 이렇게 하셔가지고 각종 전기적 장치가 자동으로 되어 있기 때문에 초보자들도, 특히나 여성분들도 쉽게 이용을 해서, 이 기계를 이용해서 누룽지 통닭이랄지 통삼겹 바베큐랄지 대창 막창 뭐 닭발 꼼장어 여러가지 메뉴를 초벌 내지 완벌, 뭐 초벌도 되고 완벌도 됩니다. 이걸 갖다가 꼭 초벌기라고, 이제 말은 초벌기라고 하지만은 자기네들이 원하는 상태에 따라서 30%를 익히느냐 50%를 익히느냐 70%를 익히느냐, 이것은 자기네들 업소 사정에 따라서 완벌까지도 다 되는 겁니다. 그래서 그 전에 보면은 이제 무한리필 삼겹살 전문점에서 요 제품을 이용해서 프랜차이즈를 통삼겹 바베큐 훈제 삼겹살이라고 해서 지속적으로 이렇게 프랜차이즈를 진행한 것을 볼 수가 있겠습니다. 특히나 요즘 같은 때는 가게를 직접적으로 샵을 운영하기가 인건비 문제랄지 여러가지 문제가 도출을 하기 때문에 원도심이나 그 다음에 원룸 지역, 원룸 밀집 지역에다가 이러한 참나무 장작 구이기를, 오븐기를 설치를 해서 배달 전문점, 요즘에 뭐 배달 앱이 많이 있지 않습니까? 뭐 여러가지 이제 배달 앱을 이용해 가지고, 요즘에 배달 앱을 이용해 가지고 이러한 삼겹살도 배달이 돼. 이러한 다양한 메뉴를 이렇게 테이크아웃 전문점으로 청년 창업하는 층이 많이 늘고 있다는 것을 말씀드릴 수가 있겠습니다. 뭔가 자기만의 특화된 전략으로 하지 않으면은 사실상 굉장히 요즘같이 난세 시절에 살아남기가, 성공 창업하기가 굉장히 힘든 것을 볼 수가 있겠습니다. 유니콘 시스템에서는 이러한 시대 변화에 맞게 청년 창업의 선두주자로서 테이크아웃 배달 전문점에 가장 적합한 기종을 끊임없이 개발 연구해 가지고 우리 청년 창업들이 성공 창업을 할 수 있도록 끊임없이 서포팅을 해주고 있다는 것을 말씀드릴 수가 있겠습니다. 자, 오늘은 서울시 노원구 상계동 삼겹살도 배달이 돼. 삼겹살도 배달이 돼. 이렇게 해가지고 유니콘 시스템과 MOU를 체결하고 유니콘 참나무 장작 오븐 구이기를 설치해가지고 여러가지 각종 구이 메뉴를 참나무 초벌, 참나무 장작 오븐 초벌 해가지고 배달 앱을 해가지고 새롭게 브랜딩을 런칭한 현장에